강아지 중성화 후 진짜 조심해야 할 것들. 중성화 후 성격이 완전히 바뀌나요? 많은 보호자들이 가장 궁금해하는 부분입니다. 중성화 후 가장 큰 변화는 발정 스트레스가 줄고 마킹이나 배회 행동이 줄어들 수 있다는 점입니다. 하지만 모든 강아지가 얌전해지는 건 아닙니다. 성격 자체가 바뀐다기보다 호르몬 때문에 생기던 행동이 줄어드는 경우가 많습니다. 그리고 꼭 관리해야 할 부분이 있습니다. 우선 체중 관리입니다. 수술 후 활동량이 줄거나 대사량이 낮아지면서 살이 쉽게 찔 수 있습니다. 그리고 상처 관리를 해주어야 하는데 강아지가 핥으면 염증이 생길 수 있기 때문에 네카라나 수술복은 꼭 착용해야 합니다. 무리한 활동 또한 금지해야 합니다. 뛰거나 격한 산책은 실밥이 터질 수 있어 며칠간 조심해야 합니다. 중성화 수술은 끝이 아니라 회복 관리가 진짜 시작입니다.